Ἐποίησεν ὁ Θεός, based on Genesis 1 to 2. Ἐν ἀρχῇ ἐποίησεν ὁ Θεὸς τὸν οὐρανὸν καὶ τὴν γῆν. Ἐν ἡμέρᾳ δύο ἐποίησεν ὁ Θεὸς τὴν θάλασσαν καὶ τὰς νεφέλας. Ἐν ἡμέρᾳ τρίᾳ ἐποίησεν ὁ Θεὸς τὴν θάλασσαν καὶ τὴν γῆν. Ἐποίησεν ὁ Θεὸς τὴν θάλασσαν, τὴν γῆν καὶ τὰς νεφέλας. Ἐποίησεν ὁ Θεὸς τὸν χόρτον καὶ τὰ δένδρα. Ἐποίησεν τὰ κρίνα καὶ τοὺς καρποὺς. Ἐν ἡμέρᾳ τέσσαρας ἐποίησεν τὸν ἥλιον, τὴν σελήνην καὶ τοὺς ἀστέρας. Ἐν ἡμέρᾳ πέντε ἐποίησεν ὁ Θεὸς τὰ πετεινά. Ἐν ἡμέρᾳ ἕξ ἐποίησεν ὁ Θεὸς τὰ θήρια. Καὶ ἐποίησεν τὸν ἄνδρα. Τὸ ὄνομα αὐτοῦ ἦν Ἀδάμ. Ἔφαγεν ὁ Ἀδὰμ τὸν καρπόν. Ἐποίησεν ὁ Θεὸς δύο δένδρα. Καὶ ἐκάλεσεν ὁ Ἀδὰμ ὀνόματα τοῖς θηρίοις. Οὐ καλὸν εἶναι τὸν ἄνδρα μόνον. Καὶ ἐποίησεν ὁ Θεὸς τὴν γυναῖκα. Τὸ ὄνομα αὐτῇ ἦν Εὔα. Βλέπουσιν ὁ ἀνὴρ καὶ ἡ γυνὴ τὸν ἥλιον. Καὶ βλέπουσιν τοὺς ἀστέρας.